హాయ్ అండి, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శివప్రియ జాయ్ఫుల్ జర్నీ. టుడే గోధుమ పిండితో చిప్స్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం రండి. గోధుమ పిండితో చిప్స్ తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: గోధుమ పిండి 1 కప్, మైదా 1 కప్, వామ్ 1 టేబుల్ స్పూన్, సాల్ట్ రుచికి సరిపడినంత, కారం తగినంత, వెన్న. నేనైతే వెన్న తీసుకున్నానండి. కావలసిన వాళ్ళు నెయ్యి కూడా యూస్ చేసుకోవచ్చు. వెన్న అయితే టేస్ట్ బాగుంటుందండి. వాటర్. ఫస్ట్ ఒక బౌల్ తీసుకోవాలండి. ఆ బౌల్లో గోధుమ పిండి, మైదా అండ్ వామ్ కొంచెం క్రష్ చేసుకుంటూ వేసుకోవాలండి. అప్పుడే టేస్ట్ తెలుస్తుంది. సాల్ట్ రుచికి సరిపడినంత, కారం మనకి స్పైసీ ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవచ్చండి, లేదంటే మనకు తగినంత వేసుకోవచ్చు. వెన్న యాడ్ చేసుకుని నార్మల్గా దాన్ని కలుపుకోవాలండి. దాని తర్వాత వాటర్ యాడ్ చేసుకుంటూ చపాతీ పిండిలా కలుపుకోవాలండి. ఇలా నేను చూపించిన విధంగా స్మూత్గా కలుపుకోవాలండి. దాని తర్వాత చపాతీ పిండిలానే బాల్స్ చేసుకోవాలండి. బాల్స్ చేసుకున్నాక చపాతీ ఎలా అయితే మనం చేస్తామో యాజ్ ఇట్ ఈజ్ అలానే చేసుకోవాలండి. చేసుకుని మనకి ఏ షేప్లో కావాలంటే ఆ షేప్లో కట్ చేసుకోవచ్చండి. నేనైతే స్క్వేర్ షేప్లో కట్ చేసుకున్నానండి. అన్నీ ఇలా కట్ చేసుకున్నానండి. స్క్వేర్ షేప్లోని, కొన్ని డైమండ్ షేప్లోని. దాని తర్వాత స్టవ్ ఆన్ చేసి మనం బాణీ పెట్టుకోవాలండి. డీప్ ఫ్రై చేయడానికి కావలసినంత ఆయిల్ వేసుకోవాలండి. ఆయిల్ హీట్ అయ్యాక చిప్స్ వేసుకోవాలండి. వేసుకుని గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేపించుకోవాలండి. మీడియం ఫ్లేమ్లోనే వేపించుకోవాలండి.
చాలా సింపుల్ అండ్ ఈజీ వేలో గోధుమ పిండి చిప్స్ రెడీ అయిపోతాయి. ఇవి మనం ఎప్పుడన్నా చేసుకోవచ్చండి. అలాగే పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. అండ్ ఇవి 1 మంత్ వరకు స్టోరేజ్ కూడా ఉంటాయండి. ఇవి మనం డిఫరెంట్ షేప్‌లో కూడా కట్ చేసుకోవచ్చండి. ఈ వీడియో గనక నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ శివప్రియ జాయ్‌ఫుల్ జర్నీ. కింద బెల్ ఐకాన్ ఉంటది. దాన్ని క్లిక్ చేయడం మర్చిపోకండి. థాంక్ యూ.